ค่ะ มื้อนี้ป้าตุ้ยกับปีได้มาที่วัดป่าวังน้ำเย็น แล้วก็ได้มาเห็นลุงวณิพกค่ะ พ่อแม่พี่น้อง ลาวเป็นผู้เฒ่าสูงวัย ตาก็บ่ดี ตาก็บอด พ่อแม่พี่น้อง พ่อแม่พี่น้อง เฮ็ดอิหยังบ่ได้ ได้อย่างเดียวที่ติดโตลาวมาคือดีดพิณละเนาะ พ่อแม่พี่น้อง พ่อแม่พี่น้อง ลาวก็ดีดพิณได้ ลาวก็จั่งค่อยได้เอาความรู้ความสามารถนี่ ลาวมาซอยให้ตัวเองมีอาชีพเลี้ยงชีพเนาะค่ะ เอาลุงโชว์การดีดนะลุง ครับ ที่วัดป่าวังน้ำเย็นแห่งนี้ก็ท่านพระครูเพิ่นก็ได้ให้ลุงลาวได้เปิดการแสดงเนาะ พ่อแม่พี่น้อง อยู่นี่หลายปีดีดักแล้ว พ่อแม่พี่น้องเอ้ย ป้าตุ้ยกับปีผ่านไปผ่านมา ก็ได้เห็นเพิ่นอยู่เป็นประจำ มื้อนี้ก็เลยสิพาเพิ่นออกสู่โซเชียลเนาะ พ่อแม่พี่น้องเอ้ย ทำบุญทำทานนะคะ ทำบุญทำทาน ทำบุญทำทานค่ะ ทำบุญทำทานได้เด้อจ้า ทำบุญทำทานได้ค่ะ ไผผ่านไปผ่านมามีจิตเมตตาสงสาร อยากที่จะทำบุญซอยผู้เฒ่าที่ดวงตามืดมิดเนาะ พ่อแม่พี่น้อง พ่อแม่พี่น้อง ก็ซอยได้เด้อค่ะ ผู้ละ 5 บาท 10 บาท แล้วแต่จิตศรัทธา พ่อแม่พี่น้องเอ้ย ซอยผู้เฒ่าให้ได้มีเงินรายได้ดำรงชีพต่อไปเนาะค่ะ ก็สิเป็นบุญกุศลของพ่อแม่พี่น้องหลายเด้อจ้ะเด้อ ค่ะ คิดสิ่งใดอยากได้อิหยังก็ขอให้เป็นของท่านค่ะ